기침 방치하면 이 병 걸릴 수 있습니다. 기침이 한두 주 넘어가면 그냥 넘어가도 될까요? 절대 안 됩니다. 기침이 오래가는 이유. 첫 번째, 감기 후 잔기침이 남아있는 경우일 수 있습니다. 두 번째, 알레르기성 비염이나 천식이 숨어있을 수 있습니다. 세 번째, 위산역류, 즉 역류성 식도염 때문일 수도 있습니다. 네 번째, 만성기관지염 같은 폐 질환이 원인일 수 있습니다. 다섯 번째, 고혈압약 같은 일부 약물 부작용일 가능성도 있습니다. 여섯 번째, 미세먼지나 담배 연기 같은 환경적 요인이 영향을 줍니다. 마지막 일곱 번째, 드물지만 폐암이나 심장질환 같은 심각한 문제가 있을 수 있습니다. 기침이 3주 이상 계속된다면 반드시 병원에 가야 합니다. 그냥 넘기는 순간 병을 키우는 겁니다. 지금 당신의 기침 정말 괜찮습니까? 다음 방법으로 기침을 잠재워 보세요.